สบายดีเด้อ สบายดีกันยามเช้าพ่อแม่พี่น้อง ตอนนี้เป็นเวลา 7 โมงเช้า หรือว่า 7 นาฬิกา พี่น้องเอ้ย ลูกชายตื่นตั้งแต่ 6 โมงเช้าพู้นน่ะ ลูกชายเข้านอนตั้งแต่ 2 ทุ่ม ก็ธรรมดาแหละเนาะ เด็กน้อยมันเข้านอนแต่หัวค่ำ มันก็อยากแบบว่ามานอนอิ่มแล้วว่าซั่นซะ แต่ส่วนผู้เป็นแม่เป็นพ่อนี่ติ ซั่วจิได้นอนเนาะ ซั่วจิเลิกงานมา ซั่วจิอาบน้ำอาบท่า ในแต่ละมื้อแต่ละวัน พ่อแม่พี่น้อง ตื่นมาแล้วก็ปลุกผู้หั้นผู้นี้ ตื่นมาแล้วข้อยก็มาเปิดโทรทัศน์ให้ลูกชาย แล้วก็ปล่อยให้ลูกชายเบิ่งผู้เดียว แต่ว่าข้อยก็นอนอยู่ใกล้ๆ อันลูกชายหั้นล่ะว่าซั่นซะ จิให้เบิ่งสภาพในแต่ละมื้อ แปรงฟันเด้อนี่เด้อ สบายดีตอนเช้า สภาพแม่นะพี่น้อง สภาพแม่นี่ง่วงนอนขนาด ลูกก็ตื่นแต่ 7 โมงเช้า เอาลูก Y tú también, ¿eh? หลังจากแปรงฟันแล้วเรียบร้อยพี่น้อง หลังจากแปรงฟันแล้วก็จิมาเปลี่ยนเสื้อผงเสื้อผ้า ตะกี้นี่เนาะ ลูกชายนี่นะ เอาเสื้อผ้าโตหยังให้ใส่ก็ใส่ได้ แต่ช่วงนี้เนาะ ช่วงฮู้เริ่มแบบว่าเริ่มใหญ่มานี่นะ ฮู้จักแบบว่าไปเลือกเสื้อผงเสื้อผ้า เสื้อผ้าโตใดที่แบบว่าบ่งามบ่มักจั่งซี้นะ ก็จิบ่ใส่ได้ แล้วก็จิใส่แต่แบบว่าตัวเองที่แบบว่าโตที่แบบว่าตัวเองมักหั้นนะพี่น้อง พ่อแม่บอกว่ามันบ่งาม ก็ว่างาม พ่อแม่บอกว่ามันเปื้อน เปื้อนก็อย่า บ่เป็นหยังดอก บ่มีไผเห็นว่าซั่น บัดจิเว้ากับพี่น้อง ลูกชายข้อยนะ ช่วงนี้ก็เริ่มใหญ่แล้ว แล้วก็เริ่มฮู้ความแล้ว แล้วก็เริ่มแบบ เริ่มฮู้ว่าอันใดตัวเองบ่มัก ฮู้ว่าอันใดตัวเองแบบว่าเห็นแล้วมันบ่งามหั้นนะ ก็บ่อยากใส่เนาะ แต่ว่าก็มื้อนี้ก็เลยบอกว่ามื้อนี้ก็ต้องไปทัศนศึกษาว่าซั่นซะ นั่งรถบัสไปพ่อแม่พี่น้อง ก็ใช้เวลาจากหมู่บ้านอันที่ว่าไปเนี่ยประมาณ 45 นาทีเนาะ ไปก็ไปแบบว่ากลุ่มโรงเรียนของอันหมู่ลูกข้อยหั้นแหละว่าซั่นซะ แล้วข้อยก็เตรียมเสื้อผงเสื้อผ้า ตื่นแต่เช้าเตรียมเสื้อผงเสื้อผ้า แล้วก็แบบว่าขนมปังยัดไส้ ขนมปังยัดไส้หั้นย่าเอามาให้พี่น้อง เพราะว่าแต่ละมื้อกินข้าวกับย่าจั่งซี้ล่ะเนาะ มื้อนี้ย่าก็เลยเตรียมมาให้พร้อมทั้งกงทั้งกล้วย แล้วก็จะมีเสื้อผงเสื้อผ้าไปเปลี่ยน เสื้อผ้าไปเปลี่ยนนี่เพื่อหยัง ย้านแบบว่าลูกชายอ้วกลูกชายฮากหั้นนะ ก็จะมีบ็อกเซอร์ มีเสื้อ แล้วก็มีกางกอกกางเกง แล้วก็เสื้อแบบว่าอัน เสื้อนอกเสื้อในว่าซั่นซะ ก็เตรียมไปไว้ทุกอย่างหั้นล่ะพี่น้อง เพราะว่าอันเด็กน้อยเฮาก็บ่ฮู้จักเนาะ เพราะว่านั่งรถไปบางเทื่อมันอ้วกมันฮากหั้นนะ กระเป๋านี่ก็เอากระเป๋าแบบที่แบบว่าเอาใหญ่ไปแด่ หลังจากนั้นก็สิพามาเบิ่งอันของกิน ของกินของอันแบบว่าอาหารสวยเพิ่นพี่น้อง มีทอดไข่สองก้อนพู้นใด อันนี้ย่าทอด ตื่นแต่เช้ามาทอดให้หลาน แล้วก็ให้ปู่มาส่ง แล้วก็อันขาวๆ มันก็แม่นกล้วยพี่น้อง เพราะว่าเด็กทางนี้ค่อนข้างแบบว่ากินหลายเด้ ลูกชายข้อยนี่ก็กินหลาย กินนี่ต้องมี